参观免费打卡，我们听风小。發生啦！因為喺度要閂啦，應該呢度唔會鎖嘅。佢話我哋出入喺嗰度。哦。隻門閂晒，呢度可以入咗。就呢度。係啊，晏啲再影咯，佢哋會開㗎，唔係咩？唔知啊。
It's a full breakfast，本地嘅，知道嘛？ The three pieces we got. I mean two. 係 We the first one and the second. Yeah。 Two seconds. 係。這樣攞俾媽媽嘛。哎呀，嗰邊好曬。咁多份嘅？送2份啦，依家嗰個係俾埋嗰個啊嘛。This is mine. No, you can sit there. 我想坐呢度。 I eat it. This is swing. No, 等陣先，會扶媽媽。 Swing. 係啊， Yeah. 你太重啦。 Oh, 喂，佢俾我。呢個佔住你手打。俾啦，你哋俾啦。我 wait. 已經差唔多，爸爸食咗一個。 If order, please. 可以咁樣嚟做咩？你咪依家想食嘢啊？我都識可以。到群都可以随便拿，吃的也有大理特色小卖。对，都在夹子，还有这么尖的，上面下面是豆腐，这么夹。 Now what? 你等啊，hold 住佢等1咯。分鐘是吧？拎住兩邊啦，等1分鐘，来放手啊！冇甩高啊！ Mine. 你要等一下的，不如你唔夠高嘅妹妹。你踩。来，拿起来， OK，拎起，放在下来。反应了，法兰根的颜色呢，出来是绿的啊，它的绿色慢慢遇到了氧气，它会发生氧化，变蓝，变蓝以後淺色夠了，我們再把淺色佢而家拎出嚟會變藍。藍色嘅，本來係綠色噶嘛。係啊，有冇見到上對，卡？會變藍了，我最後都是藍的啊，不會有綠。夠不夠？夠唔夠淺色？啊？差不多夠啦，那我們就拎着兩個耳朵，再擺落去。對呀，加了加了空氣，然後這個時候要點，咦，撈進去，撈起來，撈進去，放你下來拎上拎，你嘅打開佢。Slowly。你的還好，攰唔攰啊姐？要把你這些空攰，再擠出來，不過最後都係你整嘅喎。要不然有空氣它不吸水。那個地方就淺藍色我看。OK，繼續，來吧，拿起來。休息一下，看一下這個和這個顏色有沒有區別？有區別的話啊，不是沒有區別的話就再染。
二海嘅。 Yeah. 上去啦，呢度。得閒啦。 Yeah. 做咩㗎？咩呀？邊度阿姨？ 你拉出嚟啦！阿姐個仲未得啊？佢個要漸變啊嘛，定係深啲？夠啊，真係。Let me see the sum. Show me the sum. Okay, good job. 係攞埋嗰個啦。哦，你要剪咗佢啊？阿爸，你စား咩啊？没事，没有尖尖。這邊到，依家嚟 good job。跟住你開佢。Other side，呢邊。对。Yeah，掹啊 ，no，按呢度，再掹佢。Yeah，see？那有個花花了。Okay，you do the same thing。一起。Cap, other side, yeah. Where's the fafa? Oh, good job. Yeah, that's good. Another bonsai. Okay, next time. 我哋到時又嚟啦，好嘛？如果中意，下次你可以試嗰啲揼嗰啲植物葉。